บั้งแรกนะครับที่มีการคุยกัน บ่อนุญาตให้เล่นการพนันนะครับ เพียงผู้เดียว 40 70 ไป ยาย 40 70 40 50 นี่คือเลขกำกับ กิจการสภา อบต. ผักไหม สร้างสรรค์ผลงานโดยช่างน้อย ช่างรัฐ บ่ ทางพี่เขาเล่นราคานี้ เขาเล่นราคาสร้าง ราคาช่างสู้กันที่ 40 50 โอ้ย ลูกเขยแม่ใหญ่สมศรีนี่ก็จะแม่นเนาะ ตายเลย บัดนี้มีอีกบ่นี่ ลูกเขยแม่ใหญ่สมศรีนี่ มีอีกบ่ เอามาอีกเบิ่ง โอ้ย มีบ่ ลูกเขยแม่ใหญ่สมศรีนี่ เอามาอีกเบิ่ง สมัครเล่นนะ พ่อมันไปพี่ โอ้ ตรงพู้น 90 องศา ตรงไปเลย 100 เลย มันเป็น 90 100 องศา เออ สั้นเนาะ บักภาค ลูกเขยจ่าสมนึก บ่ได้เป็นเขยยายสมศรีเด้ เป็นลูกเขยจ่าสมนึก ราคาช่างเปิดที่ 40 50 ได้เล่นครับ โอ้ 90 เอาดิ เอาดิ 100 ปัดบั้งข่อยคือบ่มีจังซี่แน่ 90 70 โอ้ย ก็จุดถิ่มซื่อๆ นี่แหม คือต่ำแต่ว่าราคา ราคาเบบี้ 250 250 40 50 ก็เปิด 40 50 40 50 นั่นล่ะ มันบ่ถึงหรอก โอ้ย บ่อยู่แล้ว ไปเอามา เพราะว่ามันมาไล่คักๆ บ่อยู่แล้วเนาะ มันมาไล่คักๆ บ่อยู่ เออ คัน 70 นี่พอสู้กันอยู่ หันหน้าเข้าสู่ฐานครับ เรียบร้อยแล้ว พี่เลี้ยงคนสุดท้าย ถอยลงจากฐาน บอกกล่าวเจ้าที่เจ้าฐาน บอกกล่าวภูมิบ้านภูมิเมือง ให้ทีมงานกิจการสภา อบต. ผักไหม ขึ้นสูงๆ ลงช้าๆ ตกใกล้ๆ ได้หลายๆ ด้วยเทอญ ธงแดงลง ธงเขียวโบกสะบัด ขอทีมงานกิจการสภา อบต. ผักไหม จงโชคดี สาม สอง หนึ่ง ไป แน่นอนของเพิ่น ติ้ว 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 แต่ก็ไปได้ โอ้ย 50 เปิดกันสู้กันที่ 40 50 ข้อสู่ข้อโจดีเหลือเกิน แต่ที่ไปหาเฮ็ดหยังตะเว็นนั้น โอ้ย อึดลงไปแท้บ่ อุ้ย หนักกว่าตะเว็นก็คือฝนตก ควันดำครับ จอดสุดท้าย ควันอู้เลย มันเข้าตะเว็นไหม เข้าตะเว็นเต็มๆ เลย